ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินตี้เปิ้นเขียนมาเมื่อ 200 กว่าปี๋ตี้แล้วมานะครับ โดยคัดลอกมาจากอันป๊อบใบลานนะครับ มาลงป๊อบสานะ เป๋นค่าวหงส์หิน เป๋นค่าวจาวบ้านนะ ปกติแล้วมันเป๋นค่าวธรรมะนะครับ เปิ้นเล่ากั๋นในวัดในวานะครับ แต่ละวัดแต่ละวาเปิ้นก็มีหมดนะครับ ตี้พบเจออันตี้เปิ้นคัดลอกลงมาหื้อมันเป๋นค่าวจาวบ้านเนี่ย มันจะมีพบเจอของฉบับลำปางนะครับ แล้วก็ฉบับของเจียงใหม่นะครับ แล้วก็ฉบับอัน 2468 มาเป๋นอันตี้สามเลยนะครับ นะ ครับ มันก็อย่างว่านะครับ มา เฮาลองไปก่อยนะว่านะ อัน 2468 มันหมดไปแล้วนะ ก็เลยเอาฉบับของลำปางมาอ่านแตนนะครับ ว่าเฮาไปก่อยนะครับ ต๋อนก่อนก็มาเถิงนี่นะครับ หันก่อ ต้องเต้าก็เพราะหูเบาบ่กึ๊ด เอาละ เอาละ อันวันนี้ก็อย่างว่ามัน พญาปลาเปิ้นปาอันตังไม้อันวิมาลานะครับ อันแล้วก็แหมสามลูกไป เข้าไปอยู่ในเมืองละ หันก่อ ก็พร้อมกับกุมารน้อย ก็ไปแล้วนะครับ มา วันนี้เฮามาต่อเลยนะครับ ปะ ปะโลหิต เอาปุดีกว่าเนาะ ปะโลหิต เอาปุดีกว่า ปุโลหิตดีกว่า มันจะได้เข้าใจ๋นะครับ ปุโลหิตอะ โหรา ปุโลหิต โหรา โหราบานติดนะครับ โหราบานติด เปิ้นก็ว่าเจ้าต๋นบุญ อันเปิ้นอันต๋อนทำนายเมื่อ 16 ปี๋ตี้แล้วล่ะ เพราะว่าต๋นบุญยังมาเกิดนะครับ หันก่อ หกนางเหล่านั้น อันนี้จาวบ้านเปิ้นเล่ากั๋นนะครับ จาวบ้านเหล่านั้นกั๋วเหลือขะกูล อันนี้จาวบ้านเปิ้นซุบซิบกั๋นนะครับ อันต๋อนนั้นพญาปลาเปิ้นปาวิมาลาปิ๊กไปแล้วค่อยมา โอเคนะครับ เมื่อปายลูน ก็ต๋ายเปิ้นฆ่า อันเมื่อปายลูนก็ต๋าย ก็โดนอันพญาปลาเอาไปประหารหมด พ่องว่าปอใจ๋ หากสมน้ำหน้า ข้าบ่ขุนนา ข้าบ่ขุนนา ต่ำก้อย ต่ำก้อยนะครับ พ่องว่าดักเสีย เฮาเป๋นไพร่น้อย เฮาเป๋นไพร่น้อยก็เป๋นจาวบ้านทั่วไป ดักเหียนะ ดักเหีย บ่ควรกล่าวอ้างกำเมือง กำเมืองนะ บ่ควรกล่าวอ้างกำเมือง เดี๋ยวไปมายับหัวเด้อ กั๋นลวก ลวกนะ ความจริงจะหื้อมันเป๋นลวกนึ่ง หื้อมันใส่มันสั้นนะ แต่สมัยนั้นมันบ่ถือกั๋นละ เอากั๋นลวก ย่อม ย่อมใจ๊นะครับ ย่อมใจ๊ บ่ บ่ได้ต๋าเหลืองนะครับ หันก่อ สายแดดเฮือง แดดเฮือง สายแดดมันอ่อนนะ แดดเฮืองเนี่ย ฮ้อนหัวแล้วเจ้า เฮืองก็ว่า เหลืองก็ว่าแจ้ง ฮ้อนหัวแล้วเจ้านะครับ แบกเครื่อง ศรัทธานะครับ ศรัทธา อันตั๋วตะ ตั๋วสะตั๋วนี้ แล้วก็ตั๋วตะตั๋วนี้ อ่านเป๋นตั๋วสัตว์นะครับ หันก่อ ตั๋วตะตั๋วนี้ ตั๋วละโฮงตั๋วนี้ อ่านเป๋นตั๋วทะนะครับ อ่านเป๋นถา หันก่อ อันตั๋วบนอ่านเป๋นสัตว์ ศรัทธาเดินดิน ต้อง เดือนดินต้องเต้านะครับ ต้องเต้า เหลือ เหลือฝาย เหลือฝาย ฝายปัง มันเหลือฝายปัง เออ เหลือ มันอันหยังบ่ฮู้เนาะ แปลว่าหยัง เหลือฝายปัง เจื้อนี้นะครับ เออ เจื้อนี้ เออ เหลือฝายปัง เจื้อนี้ เออ เมาเหงอะ เออ เหงอะ เหงอะ อันนี้เหงอะแหงนนะครับ เมาเหงอะแหงน ต๋าหันมือจี๊ เออ ต๋าหันมือจี๊ กั๋นล้มเต้ากิ้ง ก๋างตาง เสียนะครับ เสีย เสียเครื่องยศนะครับ เสียเครื่องยศ เสียเครื่องยศ ตกลงเสียงผางนะครับ ตำรวจวางเสีย 15 15 นะครับ เสีย 15 15 แซ่นะครับ ก็เจ็บบ่ดาย บ่มีสังแก้ เออ เป๋นนะครับ เป๋น หน้าต่อไปนะครับ เป๋น เป๋นความดี ใจ้ฮ้าย เออ บ่ใจ้ฮ้าย เออ เป๋นความดีซ้ำๆ ว่ะ เถิงตะวันแถ แม่น ตะละหงนี่อ่านเป๋นตั๋วทะนะครับ เถิงตะวันแถ ลงไปเบี่ยง เบี่ยง เบี่ยงจ๊ายนะ เบี่ยงจ๊าย เบี่ยงจ๊าย ก็เถิงมิ่งกว้างปาลา โอ้โห ตะวันก็เบี่ยงจ๊ายละ เออ มาเถิงเมืองละ คนเวียดยัด คนเมืองอะ บ่ผ่อซ่องเวียดยัดนะครับ คนเวียดยัดนะครับ อวดอู้เส่งจ๋า อู้กั๋นตุ๊บตับตุ๊บตับแล้วก็ เออ ว่าพระราชา มาเถิงมิ่งห้อง เออ พระราชาปิ๊กมาแล้ว สาธุก๋าน สมปาน ปานป้อง จักได้ปกครอง จักได้ปกครอง ไพ่จ๊าย แม่ ตั๋วปะละหงเนี่ยเป๋นตั๋วอัน ตั๋วพอเฉยๆ นะ ก็บ่ใจ้ไพร่นะครับ ไพ่จ๊ายนะครับ ไพ่จ๊าย เออ ตั้งโต๊ะปู๋จา ธูปเตียนดอกไม้ เออ ธูปเตียนดอกไม้ ข้าวตอกไหว้บุญองค์ ล้างพ่อง หันก่อ บ่ใจ้พร่องนะครับ ปะละหงอ่านเป๋นตั๋วพอเฉยๆ ล้างพ่องนั้น ล้างพ่องนั้น แป๋งประตู๋โขงนะครับ แป๋งประตู๋โขง หื้อเหมือนป่าดง ก๋านจาวบ้านอะ ตี้เปิ้นสั่งไว้ฮะ หื้อแป๋งเติ๋นแป๋งอะหยังอยู่หน้าบ้านฮะ บางตี้มันก็แป๋งประตู๋โขง หื้อเหมือนป่าดง อุบลขาดห้อย คือมันเหมือนป่า ตี้อันวิมาลาไปอยู่เตวีอะ หันก่อ พ่อง พ่อง อันนี้ก็พ่อง หันก่อ ตะกี้มันปะละโฮง หันก่อ แต่กำนี้เปิ้นเอาตั๋วพะเขียนตวย มันก็พ่องเต้ากั๋นนะครับ ปะละโฮงหรืออันตั๋วพะเนี่ย อ่านเสียงพ่องเหมือนกั๋นนะครับ บ่ต้องไปลั่นลิ้น พ่อง หันก่อ พ่องต๋ามน้ำมัน เออ พ่องต๋ามน้ำมัน พระตีด พระตีด หันก่อ ผางพระตีดก็คืออันตี้เปิ้นเอาไว้แป๋งอันต๋ามไฟนั่นล่ะ พระตีด เอาดินเผามาแป๋งอันกะล็อก เออ อัน หื้อมันเป๋นอัน เอาขี้เตียนใส่ลงไปแล้วก็มันแป๋ง หรือน้ำมันงา น้ำมันอะหยังแล้วแต่มา หื้อมันเป๋นพระตีด พระตีดเป๋นถ้อย เป๋นถ้อย วางเป๋นทอดแล้วเป๋นถ้อยแล้ว ต๋ามกมลอย ต๋ามกมลอย กมลอยก็ขึ้นตวย เอา หยวด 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 แล้วก็หยวด หยวด มันความจริงมันต้องมีไม้ก๋งด้วย แล้วก็มันจะเป๋นหยวด หยวด แล้วก็ อันนี้มัน หยาด หยวด หยวด แล้วก็หยวด หยวด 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 มันเหมือน เออ มันปอๆ กั๋นนะครับ จะหยวดหรือหยวด อันนี้ก่อน ตั้งแต่ประตู๋ฮอดเถิง อันนี้เปิ้นเขียนอันสับก่อนนะครับ ตั๋วความจริงต้องเอางะไว้ข้างบน ฮอดเถิงผังกะนะครับ ผังกะไม่ใช่ อันนี้มันเป๋นปัก ปักงะ บะ เป๋นผัก ผัก เป๋นผักงะ ผักงะ มันเป๋นอัน ไม่ใช่ อันมันต้องเป๋นผังกะนะครับ อันตี้เปิ้นอันทั่วไปนะ มันเขียนผิดนะครับนะ ฮอดเถิงผังกะ นิเวศแก้ว นิเวศแก้ว วังองค์นะครับ วังองค์ กั๋นฮอดแล้ว ต๋ามดังพระสงฆ์ ก็คือได้เอา ไปเอาวิมาลาปิ๊กมานะ ผาสาทลง มาเถิงตี้แล้วก็ผาสาทอันสามนางก็ลงละ ตี้บินมาตวยนะ ตี้เหาะซานมาตวยนะ ผาสาทลง เออ ตี้วังคุ้มหั้นนะครับ ตี้วัง อันเถิงวังแล้วก็ผาสาทก็ลงนะ ต๋ามพระสงฆ์ จักเป๋นแก่นมั่นนะครับ จักเป๋นแก่นมั่น แวด แวดมน มน มน มนเทียนนะ ตั๋วตะ ตะละโฮงนี่อ่านเป๋นตั๋วทอนะครับ หันก่อ อันตั๋วมะ อันนี้ อันสะกดด้วยตั๋วนะนี่ อ่านว่ามนนะครับ อันนี้ตั๋ว หรืออ่านเป๋นตะเลียนก็ได้นะ ตะเลียน ส่วนมากไปอ่านเป๋นมนเทียนนะครับ แวดมนเทียนนะครับ แวดมนเทียน เจื้องไว้นะครับ ส่วนวิมาลากับตังนะครับ กับตัง กับตังสะป๊ายนะครับ สะป๊าย เถิงฮอดห้อง เถิงฮอดห้อง เวียงวัง โอ้ มาเถิงเวียงวัง มาเถิงวังละ เถิงสะป๊ายแถมสามคน วิมาลา เอาปามาหมด เวติตะปัง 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 ก้อยฟังบทหน้า ยามหน่อฟ้า นั่งปะลา ปะลา หรือปะลาก็ได้นะครับ ปะลา ก่อนแลนะครับ คง มันก็จะลงแค่ก่อนแลก็ได้ หรือก่อนแลนายเฮย ก็แล้วแต่นะครับ อันนี้มันลงละลม ครับ เฮาไปดูอันตี้แป๋ไว้นะครับ อันตี้แป๋เป๋นอันภาษาปริวรรตแบบอันตี้สามนะครับ ขอจิบน้ำหน่อยนะครับ อันนี้เป๋นว่าจบบทตี้ 15 แล้วนะครับ หันก่อ เอาวิมาลา อันมาเถิงเมืองละ ต่อไปก็จะเป๋นบท 16 เนาะ ก็มันก็จะสมโภชสมอะหยังกั๋นเรียบร้อยแล้ว 16 17 18 หันก่อ ของอัน ของเจียงใหม่เปิ้นมี 18 บทนะครับ ของลำปางเปิ้นมี 19 บท เปิ้นมีแถมบทนึงครับ ก็ได้เฮาก็ไล่ไปก่อนนะครับ มา อันนี้อันบท 15 จะจบแล้วนะครับ หันก่อ อันกำตี้มันมีจุดหื้ออ่านเป๋นเสียงโทพิเศษนะครับ โทเมืองนะครับ หันก่อ กำอื่นๆ ก็เอาต๋ามตี้ผมเขียนมาเนี่ย ต๋ามภาษาไทยอะ เปิ้นเขียนอย่างอี้ก็อ่านไปต๋ามภาษาไทยนะครับ อย่างอี้ก็ปะ หันก่อ ปะ แล้วก็โล แล้วก็หิต บ่ใจ้หิดนะครับ หิต เสียงจัตวา ปะโลหิต แล้วก็หันก่อ หันก่อ ก็อ่านไปต๋ามนั้นนะครับ ปะโลหิต โหราบานติด หันก่อ มันติด หันก่อ เสียงไม้ตรีอะ ปะโลหิต โหราบานติด เปิ้นก็ว่าเจ้า อันเนี้ยเสียงโทพิเศษ หันก่อ เจ้าต๋นบุญ อ่านไปต๋ามนั้น หกนางเหล่านั้น กั๋วเหลือขกูล โอ้ มันสูงไป หกนางเหล่านั้น กั๋วเหลือขกูล เมื่อปายลูน ก็ต๋ายเปิ้นข้าง พ่องว่าปอใจ๋ หากสมน้ำหน้า ข้าบ่ขุนหน้าต่ำก้อย พ่องว่าดักเสีย เฮาเป๋นไพร่น้อย บ่ควรกล่าวอ้างกำเมือง กั๋นลวกย่อมใจ๋ บ่ได้ต๋าเหลือง สายแดดเฮืองฮ้อนหัวแล้วเจ้า แบกเครื่องศรัทธาเดินดินต้องเต้า เหลือฝ่ายปังเจื้อนี้ เมาเงอะแหงน ต๋าหันมือจี้ กั๋นล้มเต้ากิ้งก๋างตาง เสียเครื่องยศ ตกลงเสียงผาง ตำรวจวางเสีย 15 แซ่ 15 นะครับ ตะกี้มันบ่เขียนไปหน่อย โอเค เสีย 15 แซ่ ก็เจ็บบ่ได้ บ่มีสังแก้ เป๋นความดีใจ๋ฮ้าย เถิงต๋าวันแถลงไปเบี่ยงใจ๊ ก็เถิงมิ่งกว้าง ปะละคนเบียดยัด อวดอู้เซ็งจ๋า ว่าพระราชามาเถิงมิ่งห้อง สาธุก๋านสมปานปานปอง จักได้ปกครองไพร่ใจ๊ ตั้งโต๊ะปู๋จา ธูปเตียนดอกไม้ เข้าตอกไหว้บุญองค์ หลังพ่องนอน แป๋งประตู๋โขง หื้อเหมือนป่าเดิง อุบลขาดหอย พ่องต๋ามน้ำมันพระตีดเป๋นไทย ต๋ามกลมลอยหยวาดหยวะ ตั้งแต่ประตู๋ฮอดเถิงผังกะ นิเวศแก้ววังองค์ กั๋นฮอดแล้ว ต๋ามดังพระสงฆ์ ผาสาทลงตี้วังคุ้มหั้น ต๋ามพระสงฆ์จักเป๋นแก่นมัน แวดมนเทียนเจื้องไว้ ส่วนวิมาลากับตังสะใภ้ เถิงฮอดห้องเวียงวัง เวติปัง มันเวติตะปังนะครับ ตะกี้นะ เดี๋ยวไปก่อนนะ เดี๋ยว เวติตะปัง ก็ เวติตะ ตะปังเนาะ เวติตะปัง ก้อยฟังบทนา ยามหน่อฟ้านั่งปาลา ก่อนแลนายเฮย ครับ ก็เป๋นอันว่าพญาปาลาเปิ้นก็ปาวิมาลาเตวีกับลูกสะใภ้เปิ้นแหมสามองค์ เอาเข้ามาในเมืองหมดเรียบร้อยแล้ว เอาละ ต่อไปนี่ก็ มันก็คงจะเป๋นอันสมโภชอะหยังสักอย่างนั้น แล้วก็ว่าไปนะ อันพญาปาลาเปิ้นก็ใช้ยกเมืองเฮือนกำมาน้อยแล้ว เนี่ย แล้วเรื่องราวมันเป๋นยังไงนะครับ หันก่อ เฮาก็ไปกอยต่อบท 16 ต๋อนหน้านะครับ วันนี้บท 15 มันจบไปแล้วนะครับ วันนี้เอาแค่นี้ก่อนนะครับ